แล้วก็ตี้ไหนแหม เจียงลำปูน เจียงใหม่ แม่ฮ่องสอน พร้อมตึงบรรดาท่านผู้ฟังทั่วโลก โดยเฉพาะเอฟซีตี้ส่งข้อความ บ่ว่าจะเป๋นแม่กองคำ ทองคำนะ แม่ศรีทร เปรมจิตนะ แม่เรนู ใจวงศ์ ศรีนวล ตาแก้วนะ แม่ครูกันธัญญา ทองอิ่มนะ แม่เสาวลักษณ์ อภิวงศ์นะ คุณบุ๋ม เขาหอน คุณอำพร แสงสุวรรณ มหินตะกุมารนะ สุขพร ก่อแก้ว บัวลอย สายเขียวนะ คุณผล ศิลา คุณพลอย มโนรินะ คุณแม่บรรเย็น สำเนียก คุณกาญจนา พุ่มสุวรรณ จิตรภาณี อู่ทองนะ ท่านอาจารย์พระมหาจริต วชิรเมธี นี่ก็รองเจ้าคณะจังหวัดขอนแก่น ท่านอาจารย์พระครู ตุ๊ลุงแสบนะ พระครูภาวนาเจติยานุกิจ ก็นี่นะ ผู้ช่วยเจ้าอาวาสวัดอันพระธาตุเจาะแฮ ท่านอาจารย์สุรศักดิ์ อุตรชัย แล้วก็บรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่านเด้อนะ ฉะนั้นก็ในช่วงนี้เป๋นโหมดช่วงเทศกาลมหาสงกรานต์ปี๋ใหม่เมือง ซึ่งโดยเฉพาะบรรดาท่านผู้ฟังตังหลายนะ ก๋านอันในช่วงนี้ ตี้วัดอินทปัญญารามบ้านกองฝายนะ ก็ได้มีโอกาสสนองงานคณะสงฆ์อำเภอลอง โดยท่านอาจารย์พระครูสิริสุเมธากร พร้อมตึงคณะสงฆ์อำเภอลองนะ ตี้ได้จัดพิธีบรรพชาโครงก๋านนะ บรรพชาอุปสมบทภาคฤดูร้อนนะ ซึ่งก็อันได้เฉลิมพระเกียรติกรมสมเด็จพระเทพรัตนราชสุดานะ สยามบรมราชกุมารี ตั้งแต่วันตี้ 1 เป๋นต้นมาละนะ หลังจากตี้บวชแล้วก็ได้มาทำกิจกรรมเจริญจิตตภาวนาตี้วัดอินทปัญญารามบ้านกองฝายปู้นนะ จ๋นเถิงวันตี้ 9 เถิงวันตี้ 9 นะ ฉะนั้นก็ต้องขอบคุณอนุโมทนากับปี้น้องคณะศรัทธาญาติโยม บ่ว่าจะเป๋นบ้านบ่อแก้วนะ บ้านหลิ่งกองฝายนะ บ้านปง บ้านผาหมอก บ้านตาผาหมอก แล้วก็ในเจ๊าวันนี้ก็ออกฮับอาหารบิณฑบาตตี้บ้านหัวโต่งหัวตะกร้านะ ซึ่งแต่ละเจ๊า แต่ละเจ๊านั้นก็ได้หื้ออันผู้ใหญ่อนุสรณ์ แก้วคำแตน น้องบ่าวนั้นได้นำลูกเณร พร้อมตึงคณะปี้เลี้ยงนะ ได้ฮับอาหารบิณฑบาตในวันตี้ 2 นั้นก็ตี้บ้านปง วันตี้ 3 บ้านบ่อแก้ว วันตี้ 4 บ้านกองฝาย วันตี้ 5 ผาหมอก ตี้ 6 ตี้ 6 นี่ก็อันบ้านหัวโต่ง 7 หัวตะกร้า เสร็จแล้วก็ได้นำอาหารอันตึงขนมของขนมเนยอะหยังต่างๆ เนี่ย ตี้คณะศรัทธาญาติโยมได้ใส่บาตรพระเณรภาคฤดูร้อนนะ ก็จัดมาเป๋นชุดเป๋นชุดนะ แล้วก็หื้อกลุ่ม อสม. พร้อมผู้นำชุมชนแต่ละหมู่บ้านนั้นได้นำเอาไปเยี่ยมนะ หื้อก๋ำลังใจ๋นะ หื้อกับอันผู้ป่วยติดเตียง ผู้สูงอายุนะ ตี้ผู้ตี้เฮาหันว่าตังชุมชนต้องหันตี้จะอนุเคราะห์สงเคราะห์ จะนี้เป๋นต้น นี่ก็เป๋นโครงก๋านนะ ทุกๆ ปี๋นะ ตี้ตังคณะสงฆ์อำเภอลอง จังหวัดแป้นะ ได้ฮ่วมกั๋นทำ ฉะนั้นบรรดาท่านผู้ฟังตังหลาย ถ้าอู้เถิงเมืองแป้แล้วก็นึกเถิง และโดยเฉพาะเรื่องเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองนะ ซึ่งก็ถ้าเป๋นช่วงสมัยก่อนนะ เปิ้นก็จะมีก๋านละเล่น ก๋านละเล่นอะหยังต่างๆ ซึ่งโดยเฉพาะประเพณีภาคเหนือของเฮานั้นก็เกิดจากก๋านผสมผสานก๋านดำเนินชีวิตของ แล้วก็ตังพระพุทธศาสนา ซึ่งเกี่ยวกับเรื่องความเจื้อนะ เรื่องก๋านนับถือผี ส่งผลหื้อมีประเพณีตี้เป๋นเอกลักษณ์อัตลักษณ์ของประเพณีตี้จะแตกต่างกั๋นไปต๋ามฤดูกาล ทั้งนี้ภาคเหนือจะมีงานประเพณีในรอบแต่แทบทุกเดือน 12 เดือนนะ ประเพณี 12 เดือนนะ บรรดาท่านผู้ฟังตังหลาย อย่างโดยเฉพาะเดือน 7 นี่นะ เกียง 5 กับ 3 7 11 เสียเสากับผัดอีกอะ ซึ่งโดยเฉพาะ ประเพณีเดือน 7 ประเพณีตี้เฮาฮ้องกั๋นว่าอันปี๋ใหม่เมืองนี่นะ บรรดาท่านผู้ฟังตังหลาย ซึ่งก็จะเป๋นในช่วง 13 14 15 13 14 15 แต่ละวัน แต่ละวันนั้นก็ มีกิจกรรมนะ ตี้แตกต่างกั๋นไป อย่างตะคืนนี้ก็อันรายก๋านสุขกายสบายใจ๋นะ โดยท่านอาจ๋ารย์นั้น พระครูวัดหมื่นน้อย ท่านอาจ๋ารย์พระครูเปิ้นก็ได้อู้นะ ได้อู้ได้จ๋าไปว่าอันวันสำคัญ ในช่วงเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองเนี่ย มันมีจาใดพ่องนี่นะ ได้อู้ได้จ๋าไป ซึ่งก็ได้ ฮ่วมกั๋นจัดนะ ตั้งแต่วันตี้ 10 ประเพณีปี๋ใหม่เมืองเนี่ยก็ หลังจากตี้วันพูกนี้นะ ก็จะได้นำลูกพระลูกเณรนี้อันได้ เตรียมงาน เทศกาลปี๋ใหม่เมืองนะ ขัดราชวัตรประทับ ประดับ ตึงธงชาติ ธงเสมา ธรรมจักรพ่องๆ นะ เพื่อตี้จะต้อนฮับ โดยเฉพาะ ก็ศรัทธาญาติโยมปี้น้องพุทธศาสนิกชนตังหลายนะ ตี้เดินทางมาจากทั่วสารทิศนะ โดยเฉพาะ ประเพณีปี๋ใหม่เมืองนี้ก็แน่นอนละ บรรดาท่านผู้ฟังตังหลายว่า ตั้งแต่วันตี้ 13 เมษายนนะ ถือว่าเป๋นวันสังขารล่องนะ ถือเป๋นวันสิ้นสุดของปี๋ โดยจะมีก๋านยิงปืนเนี่ย ยิงสินาดนี่นะ เปิ้นว่าจุดมาทบประทัดนะ ตั้งแต่ก่อนแจ้งนะ เพื่อตี้จะขับไล่สิ่งตี้บ่ดีนะ ตี้ตางเหนือเฮาฮ้องว่าปู่สังขาร ย่าสังขารนี่นะ ก็จะหาบ ความบ่ดีต่างๆ เข้าของพะรุงรุงรังต๋ามน้ำต๋ามต้าผ่านแม่ลานนี่นะ ถ้าสมัยก่อนนะโยมแม่ก็จะบอกแล้ว เอ้า ละอ่อนหมู่นี้ตื่นนี่นะ ตื่น ตื่น ตื่นนะ ไปผ่อปู่สังขาร ย่าสังขารโลนี่นะ หาบอะหยังเป็ด หาบไก่พะรุงพะรังล่องห้วยล่องต้าปู้นน่ะ นี่นะ นี่เป๋นต้นนะ นี่วันตี้ 13 แล้วก็ วันตี้ 13 นี่ก็จะเป๋น Big Cleaning นะ เป๋นวันตี้อัน ป้อบ้านแม่บ้าน เปิ้นก็จะทำความสะอาด คนหนุ่มคนสาวนะ ปากั๋นเผี้ยวบ้านเผี้ยวจองเผี้ยว ห้องหอต่างๆ เพราะว่าญาติปี้น้องนะ ก็จะกลับมาแอ่วมาเยี่ยมมาเยียนกั๋นนะ ซึ่งถือว่าช่วงเทศกาลมหาสงกรานต์นี่สำคัญเด้อ บรรดาท่านผู้ฟังตังหลาย ถ้าบ่ฮู้ละ ถ้าสมัยก่อน 40-50 ปี๋ก่อนนี่ ถ้าใผบ่ได้กลับสงกรานต์กลับบ้านนี่นะ ปะโธ่ มันตึงง่อมจ่อยวอยเหมือนพ่อน้อยเลี้ยงจ๊างอยู่นะ โอ้ ปี๋นั้นนึ่งมันบ่มีความสุขอะ ทุกคนนี่ต้องมุ่งมั่นกลับ บ้านตนเอง วันตี้ 13 เมษายน 14 เมษายนนี่เป๋นวันเนา เป๋นวันเนา ต๋อนเจ๊าก็จะมีก๋านจัดเตรียม ข้าวป๋าอาหาร แล้วเครื่องไทยธรรมไทยทานตี้จะ เตรียมทำบุญ ในวันตี้ 15 นั่นน่ะ วันพญาวันนั่นน่ะ ต๋อนบ่าย วันตี้ 14 ก็มีก๋านขนทรายเข้าวัดนะ โดยเฉพาะในปัจจุบันนี้ก็ ก๋านขนทรายเข้าวัดนี่ก็จะ มีก๋านเปลี่ยนแปลงเช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย แต่ละวัดแต่ละวาก็จะสั่งทราย วัดไหนตี้มีก๋านก่อสร้างก็สั่งทรายมาก๋องไว้ภายในวัดหั้นน่ะ แล้วก็หื้อคณะศรัทธาญาติโยมนั้น ได้ปู๋จาพ่อง ได้ขนทรายตี้วัดหั้นน่ะ แล้วก็มาก่อเจดีย์ทรายนะ วันตี้ 14 นะ วันตี้ 15 เมษายนเป๋นวันพญาวันนะ เป๋นวันเริ่มศักราชใหม่ มีก๋านทำบุญตานถวายขันข้าว ถวายตุงพ่อง ไม้กำศรี ไม้กำโพธิ์ตี้วัดนะ แล้วก็ในภาคเจ๊านะ ทำบุญตักบาตร ข้าวสาร ภัตตาหาร ต่างๆ เนี่ย เสร็จแล้วก็ ตลอดทั้งวันนั้นก็จะเป๋นก๋านสระเกล้าดำหัวขอปอนนะ ผู้หลักผู้ใหญ่เป๋นต้น เสร็จแล้วก็ มีก๋านสาดน้ำเล่นน้ำกั๋นนะ นี่เป๋นประเพณีปื๊นบ้านล้านนาของเฮานะ ฉะนั้น บรรดาท่านผู้ฟังตังหลาย อันโดยเฉพาะ วันตี้ 16 17 นะ เมษายนเป๋นวันปากปี๋ปากเดือนนี่นะ แล้วก็เป๋นวันทำพิธีตางไสยศาสตร์ สะเดาะเคราะห์ ปู๋จาสิ่งศักดิ์สิทธิ์ ต่างๆ ตี้จาวล้านนามีความเจื้อว่าก๋านทำพิธีสืบชะตานะ สืบชะตาบ้านเฮานั้นนะ จะจ้วยต่ออายุของตนเอง หื้อญาติปี้น้องนะ หื้อบ้านเมืองเนี่ย ได้เกิดความก๋านกุ้งฮุ่งเฮือง มีเกิดความเจริญ มีความเป๋นสิริมงคล ซึ่งโดยเฉพาะก๋านสืบจะต๋านี่ คนเมืองปี๋นึ่งจะต้องได้สืบละ บรรดาท่านผู้ฟังตังหลาย แต่ก็แบ่งก๋านพิธีแบบสืบจะต๋านี่ออกเป๋นสามอย่าง สามประเภท ก็คือก๋านสืบจะต๋าคน ก๋านสืบจะต๋าบ้าน แล้วก๋านสืบจะต๋าเมืองนะ จากตี้เมืองเจียงใหม่ของเฮานั้นก็หลังสงกรานต์แล้ว เฮาจะหันชัดเจนเลยว่ามีก๋านสืบจะต๋าเมืองต๋ามประตู๋เมืองต่างๆ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ถ้าเฮาอู้เถิงเรื่องคนเมืองแล้วก็ส่วนมากนะ เปิ้นก็จะมีพิธีก๋านต่างๆ บ่ว่าจะเป๋นเรื่องก๋านละเล่นนะ ก๋านร้องรำทำเพลง ในภาคเหนือเฮา วัฒนธรรมเพลงปื๊นเมืองท้องถิ่นของภาคเหนือเน้นนะ ตังเหมือนก็คล้ายๆ กับปี้น้องตี้ตางภาคอีสาน ภาคเหนือเฮานี่จะมีความสนุกสนานนะ สามารถตี้จะร้องเล่นได้ทุกโอกาส บ่จ๋ำกัดฤดู บ่จ๋ำกัดเทศกาล ส่วนใหญ่ก็จะนิยมร้องเพลงเพื่อผ่อนคลายอารมณ์ แล้วก็พักผ่อนหย่อนใจ๋โดยลักษณะก๋านขับร้อง กระท่วงทำนองก็จะอ่อนโยนนะ ฟังดูเนิบเนิบนาบนาบ นุ่มนุ่มนวลนวลนะ สอดคล้องกับดนตรีหลัก บ่ว่าจะเป๋นเรื่องปี่ เรื่องซึง เรื่องสะล้อ เป๋นต้นนะ เพลงซอ นี่ อย่างแม่ครูบัวซอน แล้วก็แหมหลายท่านหลายคนนะ ป้อคำผาย นุปิงนะ ซึ่งก็จะเป๋นก๋าน เพลงซอนี่ก็เป๋นก๋านฮ้องเพลงตอบโต้กั๋นระหว่างป้อจายกับแม่ญิง คล้ายกับเป๋นบ่าวกับสาวตี้จีบกั๋น ก็คือเปิ้นฮ้องว่าเกี่ยวพาราณสีกั๋น โดยมีก๋านบรรเลงปี่ สะล้อ แล้วก็ซึง เก๊าคอประกอบไปตวย นอกจากนั้นก็ยัง ถ้าเป๋น 50 ปี๋ 60 ปี๋ก่อนก็เป๋นค่าว ค่าวนี่ก็เป๋นบทขับร้องตี้ทำนองสูงต่ำ ไพเราะนะ เหมือนกับตี้พระครูโสภณได้อู้ตะกี้ว่าตะกี้นั่นนะ บอกว่าอัน โดยเฉพาะเรื่องฟืนเรื่องไฟ ในปัจจุบันเนี่ย เดือดเนื้อฮ้อนใจ๋กั๋นไปทั่วทุกระแหงนะ ตี้ทำหื้อบ้านเฮานี่มันฮ้อนมันไหม้นะ ฉะนั้นเปิ้นถึงบอกว่าอันกำ โดยเฉพาะนะ ขึ้น 6 บาทแล้ว ขึ้น 7 บาทแล้ว ผ่องแผ้วดีหลี น้ำมันเริ่มมีกู้ปั๊มว่าอั้นนี่นะ เพราะว่าในช่วงนี้น้ำมันต้องยอมฮับแต๊ๆ ว่ามันเป๋นกระแส ส่วนต่างเต้าใดราษฎรเต็มคัน ใผจะเดือดนั้นนะ เย็นซุยเป๋นจ้างอู้จ๋า ว่าต๋าแต๊จุ๊ยน้ำมันมีหื้อนะ ปอเปียงนะ ริ้วล้อสอดทับเป๋นเส้นเป๋นเสียง บ่มีลำเอียงได้กั๋นไขว่หน้า ก็เสี้ยงเงินแล้วเนาะ ก็ได้กั๋นไขว่หน้า ก็บ่ได้ไปขอน้ำมันฟรีตี้ไหน ออกมาตรก๋านไอ้โม่งบินบ้า กักตุนกั๋นกาหยาบไร้ ไอ้แก้วไอ้คำหวังอ่วงเก็บไว้ หลายลิตรยับได้แต๊นาเนาะ ถ้าจาวบ้านทั่วไปนี่จับผิดกฎหมาย แต่อันเวลานายทุนนี่บอกว่ามันจ้าง เปิ้นจ้าง จ้างแก่นคิด เซาะกำสรรหา ไอ้แก้วนั้นกามีตังค์ตุ้นได้ เป๋นคนตุ๊กจ๋น มันตึงบ้าใบ้ เปิ้นว่าอันใดต๋ามนั้น อู้นักอวดดี มีโต้ษหนีบกั๊น ดื้อดึงไว้หั้นเปิงดี สุดจาดสุดแล้ง จั่วนาต๋าปี๋ ตุ๊กจ๋นแสนดี บ่งอกเงยได้ มะม่วงสั่งลาว มะป๊าวถูกใบ ใบ้ มะนาวยังได้แป๋งซ้ำ มะนาวแป๋งได้ยังซ้ำ มะนาวยังได้แป๋งซ้ำ น้ำมันแป๋งดี ผลผลิตถูกล้ำ จ้างเปิ้นปอกได้ไก่กา ไก่กา ต๋ายจ้างมันเต๊อะ จ๋ำขายเสียงหนา 300 500 กา หากิ๋นยากใบ้ เจ้าบรรดาท่านผู้ฟังตังหลาย นี่ก็อันเป๋นข่าว ข่าวตี้อันตังเอฟซี จ้องธรรมะเป๋นทีมทีวีออนไลน์ของเฮาส่งมา แล้วก็มีจ๊อยนะ จ๊อย จ๊อยก็มีเด้อบรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็สิ่งเหล่าเนี้ยนะ ก็เป๋นสิ่งตี้เฮาท่านตังหลายได้สืบสานจ๋าฮีตประเพณีปื๊นบ้านล้านนาของเฮา นอกจากตี้มีก๋านละเล่น มีค่าว มีจ๊อย มีซอ แล้วยังมีนิยาย นิทานปื๊นบ้านภาคเหนือของเฮานะ โดยเฉพาะตี้เมืองแป้นี้ มี อะหยังพ่องนี่ เรื่องพระลอต๋ามไก่ ถ้ำผานางคอย ลานนางคอย อันฉะนั้นเฮาก็นำนิยายก็แล้วกั๋น นิยายปื๊นเมืองเฮาบอกว่าได้อู้เถิงเรื่องถ้ำผานาง ถ้ำผานางนี่ก็เป๋นแหล่งท่องเที่ยว บรรดาท่านผู้ฟังตังหลาย ตี้มีประวัติเล่าสืบกั๋นมาว่าถ้ำผานางเนี่ย เป๋นถ้ำตี้สวยงามอยู่ในจังหวัดแป้ อำเภอร้องกวางเนาะ อำเภอร้องกวาง จังหวัดแป้ ปากถ้ำอยู่ภูเขาสูง สูงจากพื้นดินประมาณ50 เมตรนะ มีบันไดไต่เลียบเลี้ยววกไปวกมาไปจ๋นสุดตางปู้นน่ะ คันไดนี่เป๋นดินนะ แล้วก็เป๋นหินนะ มีลานกว้าง เป๋นตี้นั่งพักเป๋นระยะระยะ ซึ่งก่อนจะเข้าสู่ถ้ำเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ด้านขวามือนี่เป๋นซอกเขา มีตางขึ้นไปบ่สูง ตางบนก็จะมีลานหินน้อยๆ นะ ซึ่งเป๋นตี้นั่ง เปิ้นฮ้องว่าลานนางคอย ถ้ำผานางและลานนางคอยเนี่ย บรรดาท่านผู้ฟังทั้งหลาย มีอยู่ว่าคันอาณาจักรแสนหวีนะ เจ้าเมืองแสนหวียังเจริญรุ่งเรือง เจ้าผู้นครเมืองนะ มีราชธิดา ผู้มีสิริโสมงาม นักหนาปาปาน จื้อว่า นางอรัญญนี วันหนึ่ง นางอรัญญนีนี้ก็ได้เสด็จประพาส โดยเรือพระที่นั่งนะ ไปต๋ามน้ำใหญ่ๆ เกิดพายุพัดกระหน่ำมา ทำหื้อเรือพระที่นั่งพลิกคว่ำนะ นางอรัญญนีนี่ก็พลัดตกน้ำนะ ตกในน้ำ ปี่ฝ่ายหนุ่มคนนึ่งก็ได้กระโดดลงไปจ้วยชีวิตนางอรัญญนีได้ ตั้งแต่นั้นเป๋นต้นมาตังสองก็ได้สร้างความฮักความปรารถนาดีติดต่อฮักใคร่กั๋น โดยปิดบังบ่หื้อเจ้าป้อ พระราชบิดาของนางอรัญญนีเนี่ยฮู้ จ๋นกระทั่งนางอรัญญนีเนี่ยตั้งต๊องตั้งครรภ์ขึ้น พระราชบิดา เสด็จป้อเสด็จแม่ก็เคียดขนาดนัก กริ้วโกรธ สั่งหื้อตี๋นางแล้วก็กักขังนางไว้ แต่คนฮักของนางก็ได้ลอบเข้าไปหาจ๋นเถิงตี้ในคุมตี้ขัง แล้วก็ปานางอรัญญนีหนีไป เมื่อเจ้าของนครทรงทราบทรงฮู้ ก็สั่งหื้อกองก๋ำลังทหารเนี่ยออกติดต๋ามคนตังสอง ทหารก็ได้ขี่ยานพาหนะขี่ม้า ตันตังสอง นางอรัญญนีพร้อมตึงคนฮักของเปิ้น ตี้ซอกเขาแห่งนึ่ง แล้วก็ปากั๋นยิงสัตตาอาวุธ ยิงธนู หมายตี้จะเอาชีวิตของคนฮักของนางอรัญญนี ลูกสาวเจ้าพญา แต่ลูกธนูพลาดไปถูกนางอรัญญนี ได้ฮับบาดเจ็บสาหัสนะ คนฮักของนางก็จึงปานางเนี่ยไปหลบซ่อนอยู่ในถ้ำ นางอรัญญนีฮู้ตั๋วว่าคงจะบ่รอดชีวิตแน่นอนนะ ก็เลยร้องขอร้องหื้อคนฮักหรือว่าสามีเนี่ย หื้อหนีไปก่อน หื้อหนีไปคนเดียว หื้อเอาตั๋วรอด โดยหื้อสัญญาว่าจะรอคอยอยู่ตี้ถ้ำแห่งนี้ตลอดไป จายหนุ่มคนฮักก็จ๋ำใจ๋ตี้จะต้องจากนางอรัญญนี ต๋ามกำร้องขอของนาง ส่วนนางอรัญญนีลูกสาวเจ้าพญาก็นั่งผ่อคนฮักของตนเองนะ ตี้โดดขี่หลังม้าหนีห่างไป ห่างไป ห่างไปจ๋นลับต๋า แล้วนางก็สิ้นใจ๋ต๋ายอยู่ในถ้ำแห่งนั้นนะ ลานตี้นางนั่งอยู่รอคนฮักควบม้าจากไปนั้นเปิ้นฮ้องว่าลานนางคอย ส่วนถ้ำแห่งนั้นได้จื้อว่าถ้ำผานาง ฉะนั้นก็อยากจะเจิญจวน บรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านเด้อนะ ตี้ได้มีโอกาสมาเมืองแป้นะ จะมาแวะตี้วัดอินทปัญญารามก็ได้นะ ตี้หน้าสถานีรถไฟบ้านปิ่นนะ ซึ่งถือว่าเป๋นสถานีรถไฟตี้มีความสวยนะ เพราะว่าสถานีนั้นเป๋นแถวทรงยุโรป สมัยในหลวงรัชกาลตี้ 5 ตี้เปิ้นได้สร้าง สถานีรถไฟไว้ บ้านปิ่นเนี่ยเป๋นหอ มีตึงหอธง หอไอ้ แล้วก็ตั๋วอาคารแบบทรงยุโรปนะ มีแห่งเดียวตี้เดียวในประเทศไทยนะ ฉะนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมตี้แวะมาเมืองแป้ก็สามารถนะตี้จะโทรมาแอ่วตี้วัดอินทปัญญารามบ้านกองฝายตี้พระครูโสภณอยู่ก็ได้นะ แล้วก็เสร็จแล้วก็อาจจะเข้าไปในเมืองแป้นะ ไปไหว้หลวงพ่อพระพุทธโกไสยนะ วัดพระบาทมิ่งเมือง หรือว่าจะไปสรงน้ำวัดพระธาตุช่อแฮนะ ท่านอาจารย์เจ้าคุณพระโกไสยเจติยารักษ์ด็อกเตอร์นะ หรือว่าจะไปตี้ดอยเล็งนะ พระธาตุดอยเล็งก็ได้นะ พระธาตุดอยเล็ง แล้วก็ถ้ามาเถิงเมืองรอง จะก่อนจะกลับขึ้นเจียงใหม่ลำปางก็นี่แวะเมืองแป้แห่ระเบิดนี่นะ เมืองรองนี่นะ จะเข้าไปตี้วัดพระธาตุศรีดอนคำก็ได้นะ หรือว่าจะไปแอ่วตี้วัดพระธาตุแหลมลี้ก็นะ ก็เป๋นวัดตี้สมัยพระนางจามเทวีนะ ได้เดินทางตี้จะขึ้นมาปกครองหริภุญชัยลำปูนนะ ก็เพื่อขึ้นมาตึงน้ำปิง น้ำวัง น้ำยม น้ำน่านต่างๆ นี่พระพุทธศาสนาก็มีความก้านกุ้งฮุ่งเฮืองนะ ฉะนั้นก็ แล้วก็ไปตี้ผานั่งคอยนะ ร้องกวางก็ได้นะ หรือจะลวดไปตี้เมืองน่านก็ยิ่งดีนะ ฉะนั้นก็ในช่วงเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองนี้ก็เจริญพรกับบรรดาท่านผู้ฟังทั้งหลาย ได้ท่องเที่ยวสืบสานฮีตฮอยจาฮีตประเพณีปื๊นบ้านล้านนาของเฮาแบบระมัดระวัง ก่อนตี้เวลาจะหมดในเจ๊าวันนี้ก็อันขอประกาศอนุโมทนาผู้ร่วมบริจาคถวายตู้เย็นตี้วัดอินทปัญญาราม ตำบลบ้านปิน อำเภอรอง จังหวัดแป้นะ เมื่อวันตี้ 5 เมษายนตี้ผ่านมานี้นะ ก็มีพันตำรวจโทวิจารณ์นะ คุณเกษร คำอ่อง คุณสิงหา คำมูลตานะ คุณวรานิช สอนแก้วนะ คุณอำพันธ์ คำอ่อง คุณภูวนาถ คุณนุนำ คุณณัฐยา นุนำนะ คุณชนัญญา ติปินโตนะ คุณชัยยันต์ คุณสุดใจ คำตามูลนะ คุณอเนก คุณอนง จันทนูเดช คุณสมภพ สร้างยืนยง คุณปริศนา จันทร์ศรีนะ คุณกิตติศักดิ์ แก้วราช คุณอิสริยาภรณ์ มุนจรินนะ คุณประกายดาวทิพย์เทียมนะ คุณพงษ์ชัย คุณพิสุทธิ์ ชัยกุล พร้อมตึงครอบครัว คุณศิลปะชัย คุณพัชนี นุนำ คุณสุรินทร์ คุณอุดมพร มีชัย พร้อมตึงคุณเทวินนะ คุณสุมัตตา จันน้อย แล้วก็นางสาวพรนารายณ์ อุปละ พร้อมตึงป้อหลวงอำนวย แม่อำภา นุนำนะ ตี้ร่วมถวายอันตู้เย็น เพราะว่าอันซื้อตู้เย็นปัดเท่าบรรดาท่านผู้ฟังตังหลายปู้นเนาะ อันสูงเกือบ 2 เมตรกว่าปู้นก้า 2 เมตรปู้นนะ ใหญ่แต๊ใหญ่ว่านะ ฉะนั้นก็ขอบคุณอนุโมทนากองบุญกองกุศลตี้บรรดาปี้น้องพุทธศาสนิกชนได้ฮ่วมกั๋นเป๋นเจ้าภาพถวายตู้เย็นตี้แก่วัดอินทปัญญาราม บุญใดกุศลใดตี้ท่านตังหลายปรารถนาสิ่งนึ่งประก๋านใด อันเป๋นไปได้ชอบประกอบด้วยธรรมะ บ่ผิดศีลผิดธรรมผิดจาฮีตประเพณี ก็ขอให้สิ่งเหล่านั้นพลันสำเร็จ พลันสำเร็จทุกประก๋าน อายุ วัณโณ สุขัง พลัง มีสตางค์หลายๆ เด้อ